అమ్మవారు కన్న తల్లిగా సుగుణావతి దేవి కారండ పడవిలకెళ్ళి ఎడుదూత జంగలి 20 ఆవడకెళ్ళి అడ్డదారు జంగలి 60 ఆవడలకెళ్ళి 5 నెలల గర్భవతి కడుపుల కొడుకును పెట్టుకొని కడుపుల బిడ్డను పెట్టుకొని ఓ నాదా నీవు పోయిసివా నాదా నేను పోయి నువ్వు ఉన్నా బాగుంటు నాదా నీ కళ్ళ ముందట నా పానం పోపాయే నా బతుకు బండల్ల పాడాయే అని అడవి లోపలికెళ్ళి కన్న తల్లి సుగుణావతి దేవి కలకల కలకల కంట దాడి పెట్టుకుంటూ పోతున్నది ఓ తల్లునా పాట జన్మే పాటు జన్మగాడు చెడి ఈ యొక్క ఇప్పుడే నేనంత బిడ్డని కాపాడుతున్నాను. ఆ కాలిక దేవి గొర్రెల మండాలు కట్టి
పట్టి ఒళ్ళు మీద కొట్టుకుంటే ఆగో పుట్టు పుట్టు అంటే 30 ఏళ్ళ పెద్ద మనిషి అవతారం కట్టింది అకాలికమ్మ. ఇప్పుడే వస్తున్న బిడ్డ అని ఆ తల్లి చూసిన ఉడత కూర కట్టి చేతుల్లో పట్టుకోని ఆగో చెట్టు కాడి కాలిక దేవి రామ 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 రామ
వచ్చి బ్యాలంతరాలు పసివిల్ల తల్లి సుగుణవతి దేవమ్మ కొడుకును చూసింది బిడ్డను చూసింది ఆ తల్లికి ఏడేడు దుఃఖాలు ఎమ్మడ తన్నయి గప్పుడు ఆ తల్లికి ఎవరాది కచ్చి భరత సుందర గిరిమారాదు వాది కచ్చి అన్నా నువ్వు ఇప్పుడుంటే ఆ కొనకు కొడుకు పుట్టిండు నాకు బిడ్డ పుట్టిందని పట్టమంతా పండుగ వేసి నువ్వు కొడుకును ముద్దు పెట్టుకుందు బిడ్డను మురిసి ముద్దు పెట్టుకుందు అయ్యా నానరావే ప్రాణనాదా నానరావే ప్రాణనాదా మన కొడుకు పుట్టినాడు మన బిడ్డ పుట్టినాడు కొడుకు పుట్టినాడు మనకు బిడ్డ పుట్టినాడు అమ్మ మా బాబు పెట్టాలేరా అమ్మ కొడుకునల్లా ఎత్తుకోని ఆగో బాలు నా కొడుకు నా బిడ్డ బాలకు మర్చిపోతారు ఆగో బాలకు చేసిన పిల్లలు మరణమైపోతారే అమ్మా అమ్మవారు ఎట్లా జరిగేది గట్ల జరుగుతుంది గట్లు కాలంగా కనబడితే గాని మన గట్టులు కానరావు నా పిల్లగల్ల పోషించిన దాన్ని కాలంగాని ఆ కన్న తల్లి సుగుణావతి దేవి కొడుకును పట్టుకొని బిడ్డను పట్టుకొని 7 కమ్మల గుడిసెల్ల పిల్లగల్లకు పాలిస్తుంటే ఆగో తల్లి బాలి ఎక్కుతున్నారు ఇద్దరు పిల్లలేమో అట్లా ఒక్కొక్క రోజు ఓదమంటే ఏనాడు తినమంటే ఒక్క రోజు వారం అంటే 8 రోజులు పక్షం అంటే 15 రోజులు నువ్వు అటువంటి ఏనాడు గనక 3 ఏళ్ళ 21 దినము దగ్గరికి రావంగా ఆగో సుగుణవతి దేవి ఇద్దరు పిల్లగల్ల చూసింది ఓ పెద్దలారా మా ఓ కాళిక దేవి ఆగో కడుపు తోటి కన్న తల్లి జన్మనిచ్చిన తల్లి పిల్లలకు పేరు పెట్టరామ్మా నువ్వు పెద్ద మనిషి కన్న తల్లోల వచ్చిన కాడపు కన్న వెళ్ళదీసినవమ్మా ఆ గోడును చూడబోతే దేవత సంపుత్రాలు లెక్క ఉన్నవు నీ బంగారు నోటితోటి నా కొడుకును నా బిడ్డకు పేరు పెట్టవమ్మా ఓ తల్లి పెద్ద మనిషి అవతారం లోపలున్న కాళిక దేవి చేతులు పెట్టి నా కొడుకు బిడ్డకు పేరు పెట్టు అని చేతులు పెట్టంగానే నా బిడ్డ నీ కొడుకు పేరు కచ్చేది ఉన్నది నీ బిడ్డ పేరు కచ్చేది ఉన్నది నా పేరు నీ బిడ్డ కచ్చేది ఉన్నదా అని కమ్మల గుడిసె లోపల ఆ కన్న తల్లి ఏమంట పేరు పెడుతున్నది ఓ తల్లులారా నా తండ్రి పడి కంటుడు పూజలు ఎత్త
నేను మరాయూరికి పైన అయిపోతానా అని ఆ కన్న తల్లి తోటి మాట చెప్పి వెనుకకు ఏడడుగు వేసినట్టుగా వేసి ఓరడు బండారి కొట్టుకొని అంతరాలమాయమైతున్నది ఆ తల్లినేమో బల్లల్ల మణికంఠ మహారాజు వరం జ్యోతి చదువుకుంటున్నారు ఇంతే ఇంతే పిల్లగాడు పెరుగుతున్నాడు మా పిల్ల వరం జ్యోతి పెరుగుతున్నది పెరుగు మీద మీగడ ప్రేమ కొద్ది పెరుగుతున్నారు ఏనాడు కన్నేరు మొలకలో గౌరంగదాలంగా బల్లల్ల ఇంతే ఇంతే మణికంఠ మహారాజు ఆగో పెరిగి పెద్దోడైతున్నాడు తల్లులారా పిల్లవారం జ్యోతును అన్నగాడు చదువుకున్నారు మిట్ట మధ్యాహ్నం తల్లి దగ్గర పోయి అన్నం తిందామని బల్లల్లకెళ్ళి పుస్తకాలు పట్టుకొని పలికలు పట్టుకొని ఇంటితో వల్ల వస్తున్నారు ఆ అన్నగల్లలు ఎట్లా పోతున్నారు బాలన్న దారిలో ఏ బాల దారిలో బాలన్న దారిలో ఏ బాల దారిలో ఎర్రడి ఎండల్ల గుమ్మడి బండాల ఉడుకుడుకు దుబ్బల్ల ఉత్తరేను గట్లకెళ్ళి అన్న జల్లెలు పోవంగా అమ్మవారు వరం జ్యోతి అన్న మణికంఠ రాజా అన్నరారు మణికంఠ రాజా
తల్లి ఏడుగురం భోగం వల్ల భోగం శివలింగు గారి బిడ్డలు ఏడుగురం ఒక్క తల్లి కడుపులో వచ్చినాం. ఒక్క తల్లి పిల్లలే అక్క మీరు ఏడుగురు కుండాల నీళ్లు పట్టుకొని పోతున్నారు. నీళ్లు పోయేవాళ్ళు నీళ్లు పోతే మా చెల్లె ప్రాణం నీళ్లు వచ్చోళ్ళం కాదు అక్క. ఇంత ఎండ కొట్టంగా కష్టపడి మా ఇంటి కాడికి వెళ్ళి కలిసి సోనాల బావి కాడికి పోయి నీళ్లు ఏరుకున్నాం. కొబ్బరి శాతాడు బాగా మొత్తం పొక్కులు వచ్చింది. నీళ్లు ఏరుకున్నా తను ఇప్పుడు నువ్వు మాకు వెళ్ళి వచ్చిన నీళ్లు పోయేవంటాను. ఈ కుండల నుంచి నేను నీళ్లు పోతే కుండెలిసి కదా కుండెలతో అయితే నువ్వు నడుచుకుంటూ పోతా అంటే కుండల నీళ్లు దొరికి షిమ్ములు నడుస్తాయి, మా కొమ్ములు నడుస్తాయి, లోపల లంగలు కూడా నడుస్తాయి. ఇంటికి పోయినాక మా బాబు కుంటడా మా బాబు శిక్కలు పోతారు. మా బాబు అసలు రేసకుంటు అందుకొరకు నీళ్లు అసలు పోయాం మేము. నీళ్లు పోయావు నీళ్ళు లేవు ఏములేవు అని ఏడుగురు అక్క నేను అక్కల దండం పెడతా నీళ్ళు పోయమంటే నీళ్ళు పోయకుండా పోతాను తండ్రి వాడుకో బాగులైతే అడిగిందే నాకుండా అడిగిందే అక్క. ఓ పెద్దక్క నాది పెద్దక్క అనుకున్నది పెద్దక్క పెద్దక్క కాదే పెద్దక్కను నాది కొత్తది కాదు. మీ అయితే పాత్రలు పట్టి మొత్తం సరిగా ఆగమైన మా బాధ అంగట పోయినా తిరుగుతాను. అక్క నాకు కొత్తది కాదు. నిన్నే అంటే పాత కుంట వాళ్ళ కొడుతు పోరుది కొత్త కుంట వాళ్ళ కొడుతు అవురా నుంచి 5 రాదురా కొత్త కుంట వాళ్ళ కొడుతు అవురా లంగ కొడుక నాది వలిగిందిరా 16 లక్షలైంది పో. మన కుండ వాళ్ళ కొట్టుడే గీ కర్రోడే ఏడుగురు భోగం వాళ్ళు వడరాని మాటలు అంటున్నారు. ఒరే కైరోడ మా కుండలు వాళ్ళు కొట్టినట్టు కాదురా నీ అయ్యలేని నీ మొల్లారం చెప్పని బలట్ల పెంచింది మొగడలేక పొద్దుల్ల పెంచిందని రాని మాటలనంగా మణికంఠరాజుపై ఎంత శీవలు వాగినట్టుగా అవుతున్నది. నిజమే నిజమే మా తల్లి ఒక్కతే ఉంటున్నది. ఇన్ని రోజులు 90 ఏళ్ళ పెద్ద మనిషి ఉండేది. ఆ ముసలి వెళ్ళిపోయి మా అమ్మ మేమే ఉంటున్నాం. మా రాజ్యం ఎక్కడో తెలియదు, మా కయ్యున్నడో తెలియదు, లేడో తెలియదు. మా అమ్మాయి మమ్మల్ని దాస్తున్నది. నేను పోయి నా తల్లిని అడుగుతానని ఆ గోపినగాడు మణికంఠరాజు శీల దగ్గరికి వచ్చిందయ్యా. ఓ పెద్దలారా చెల్లవారం జ్యోతిని తోలుకున్నాడు పిల్లగాడు. కడుపు లోపల కోపం కొద్ది పిల్లగాడు గడగడ గడగడ గాతలు పెట్టుకుంటా ఆ గొప్ప శకాడికి ఉరికి వస్తున్నాడు మణికంఠరాజు.
కూడా పుట్టిండ్రు ఇద్దరు మన బాలరాజు తన బాలరాజు కొడుక వాళ్ళన్న పుట్టిన కొడుక వాళ్ళ తల్లిదండ్రులు మరణమాయే నా కొడుక తల్లిదండ్రి మరణం కావంగా పెద్ద కొడుక సుందరగిరి రాజ కోడల సుకులవతి దేవి మా ప్రాణం కోరుతున్నది మా కొడుకుల సాధి పెంచి పెద్ద పేరు బ్రహ్మాని మా చేతుల పెట్టిండు కొడుక చేతుల పెట్టి వాళ్ళ వచ్చి పేద కాడికెళ్ళి అడుగుల ఉట్టకూల కన్న కొడుకులోనే మేము సాధి పెంచి పెద్ద ఎత్తిని వేయాలి ఏడు వల్లాయి వాళ్ళు రంగలతో బాధ పట్టి నా కొడుక వాళ్ళు రంగలాయి తీరారు నా కొడుక ఆగి తాగి రచ్చిపోతే మా మృతములు మునిగి కోరి కథములు వెళ్ళిపో మా వంశ వృక్షము ఊలిపోతున్నది 24 ఏళ్లకు కొడుకో నేను మల్ల దేవుళ్ళ పూజ చేస్తే భగవంతుడు నిన్నోడు కట్టిండు కాలిక దేవి పుల్ల పూజ చేస్తే మీ చెల్లెనోడు కట్టింది కొడుక మీరు కడుపు లోపల 5 నెలల పిల్లల కొడుకో పాపకారిని చిన్న బాబు రాజ్యం చేతుల వేయలేదు పండుగ విలువలేదు మమ్మల బాల దగ్గరికి ఇస్తలేడాని మీ తండ్రి మీద బాలి పగబట్టిండ్రు కొడుకో ఈయన వల్ల పగ ఎత్తబడ్డవోనమ్మా కరుణ పొల్ల పగ కాట్లబడ్డవోను ఆవు పగబడితే 10 ఏళ్ళకైన కరవక మానది ఆగో పాలోడు నువ్వు పగబడితే దెబ్బకు మారు దెబ్బపడతాడు అన్నట్టు మీ తండ్రి మీద ఆగో మీ తండ్రి మీద పగబట్టి మీ తండ్రిని చంపినారు నా కొడుక మీ తండ్రిని చంపినారు నా కొడుక మీ తండ్రి ప్రాణం చేసినాక 10 రోజుల పోతుంది అపకారి పూట కొడుకులు మీ చిన్న బాబు నా దగ్గరికి వచ్చి నాకు వంట వచ్చిన రెక్క వంట వచ్చే నేను గర్భవాసిన కొడుకులు ఆడుకున్నా కొడుకులాల వద్దు వద్దని ప్రతిది నాడు నా నీరికచ్చే నేనెట్లా ప్రభు అయ్యాల సత్యవంతుడారు నాని నేను మేడల్లో ఉరిపెట్టుకొని చచ్చిపోతారన్న సమయం లోపల నా కింద పని చేసే దాసి పూల బాతి ఆ గురునగా పాడింది కొడుక తన బట్టలు నాకు ఇచ్చిన బట్టలు తన కట్టుకొని నన్ను అడవిలోకి వెళ్ళబడితే నేను చెట్టు కింద ఉంటే ఆ 90 ఏళ్ళ పెద్దమని చచ్చినగా పాడి నాకు ప్రసవేదన వేసి పురుడు పోసింది నా కొడుక ఆగో మీరు 5 ఏళ్ళ పిల్లక ముసలమ్మ వెళ్ళిపోయింది ఆగో 7 కమ్మల గుడిసెల్ల మిమ్మల్ని సాది పెంచి పెద్ద వేసుకుంటున్నా అన్న తల్లి ప్రేమ ఘనమైన ప్రేమ కడమ ప్రేమలన్నీ కష్టాల పాలంటారు కొడుకాని జరిగిన పుట్టు చరిత్ర మొత్తము ఆగో కన్న కొడుకు మనకంటరాదు చెప్పింది ఆ కన్న తల్లి ఓ తల్లి సుగుణావతి దేవి ఇద్దరు చిన్న బాబులు చేయబట్టి మా జన్మనిచ్చిన తండ్రి మరణించిందన్నావు కాబట్టి ఇద్దరు చిన్న బాబుల తలకాయలు కొడతానంటున్నాడు మణికంఠరాజు వద్దు కొడక వద్దురా వాళ్ళు దుర్మార్గుడు కొడక మీ తండ్రి ప్రాణాలు తీసిండ్రు నువ్వు పసిపిల్లవాడివి కొడక అని తల్లి వర్తనంగా కూడా ఏ బాలుడల్లేనా ఆ బాలుడల్లేనా ఆ వీరుడల్లేనా ఏ తండ్రి బాలుడు మణికంఠరాజు అడుగు తీసి అడుగు పెడితే ఎత్తినాడు కోపము పిల్లగాడు మరికొంతవాడు సుందరగిరి పట్టం ఉడికి వస్తున్నాడు తాను పూలవతి పేటి తెచ్చి ఓ పూలవతి మన తల్లిని కాపాడిన వాట ఇద్దరు చిన్నబాబుల ప్రాణం ఇద్దరు నచ్చింది అనగానే
దాసి కులవతి ఏమన్నాడు కొడుక వాళ్ళ పాపాత్ములు మీ తల్లి కన్నా తెలవదా నిన్నెట్లా పంపించిందని కులవతి వద్దు వద్దనంగా మా తల్లిని చంపిన వాళ్ళు ఉండరనంగా నేను అనుకుంటున్నా అని కచ్చిన కాడుకుని కచ్చిండే మరి కంట రాదు ఒరే జన బాలరాజా ఒరే తన బాలరాజా ఎవరివిరా నువ్వు అవ్వ మొగండి రలుచ్చే చెప్పు కచ్చుకున్నావురా డోకిలికే అనపాలరాజు ఇక్కడ విరట్టవుతారు తగ్గేదే లేదు ఏంద్రో గంధం చెక్కల్లా కాల పెడతా నిన్ను పోషుకే ఎవలరా ఎవరు కాల పెడతారో కనిపిస్తుంది నా సంగతి మీకు తెలవదురా అందరు వేరు నేను వేరు రాళ్ళుచ్చే సుందరగిరి మహారాజు కొడుకుడు నా పేరు మరికంట మహారాజు కచ్చేరు దిగు మా తండ్రి ఏలిన కచ్చేరు నేనే ఏనాలి మీరేంద్రా ఏలే సుందరగిరి మహారాజు కుమారుడనైన మణికంఠ రాజు నా పేరు మణికంఠ మహారాజు మీ అవ్వున్నాడురా ఏమో సావలే సావలే దాసి పూల వద్దతో చచ్చేది ఉండే కానీ మిస్ అయిపోయింది గా స్టోరీ నీకు ఎవరు చెప్పిర్రు పాత గతం అంతా పైలు ఎందుకు మరెత్తాను గాని మీ అవ్వ చేతికి చిక్కినట్టు చిక్కిపోయింది అందినట్టుగానే అన్ని దారిపోయింది మీ పాటి నోట్ల మంది తాగుబోతు పాడి కావునారాడు పిల్లగాడు వాళ్ళు దుర్మార్గులాయే పిల్లగాడు తెలియదాయే ఆ పిల్లగాడు తెలివ కానపాలన రాజునా చంద్రమా మీద మండ పెట్టి అనపాల మహారాజులు ఎప్పుడు తలకాయ నడుచుకుంటున్నాడు పాపకారి ఉండకూడదు తలపాల రాజు వీడనుకున్నాడు వాడు ఉండతున్నాడు తలపాల రాజుస్తున్నాడు మమ్మల్ని చంపే మొగలు అయిన అరాముడు ఎనుకున్నాడు తలపాల రాజు పిల్లగాడు ఎనుకోండి చూడలేదు ముద్దకోండి వస్తాడే ఇక వాడి మీద మందువాడు దేవుడు ఎదుకాకెళ్ళి చూడు దేవుడా మా మీద కొట్టాడేటువంటి ఆయన ఎవరు మంచి మంచి వాళ్ళనే మాట్లాడ కలిపినాడు నువ్వెంతరా ఇంకే మిసాలున్నోడా మన కింద పిల్ల పట్టు పిల్లి జుట్టు అడ్డం చాలా లేడు పొడుగు మూడెడు లేడు మూడెడో ఆగో మణికంఠ రాజు ప్రాణము తీసిండ్రు ఇద్దరన్నదమ్ములు ఆ ఇద్దరు ఏనాడు తమ్మి ఆయనాడు పిల్లగాని ప్రాణము తీసిండ్రు ఆనాడు అన్నగాన్ని కళ పెడదావా అని అల్లవలు రెక్కలు అని అచ్చమల్ల తోటలకు కట్టాల గడ్డలకు పట్టుకత్తున్నరోయి కట్టాల గడ్డల్ల కట్టం పేర్చిండ్రు పిల్లగాన్ని కట్టముల వెంటబెట్టి అగో కట్టానికి గడ్డ పెడుతున్నారు ఓ తల్లులారా బరబర కట్టం కాలి కూలుతున్నది కట్టం దల్లారుతున్నది వాళ్ళ రాజ్యంలోకి వెళ్ళిపోయిండ్రు వాళ్ళ కథ అక్కడ ఉండంగా పిల్లగాడు రావంగా దాసి పూలవతి దగ్గర పోయి కలిసి రాలేదా దాసి పూలవతి జరిగిన చరిత్ర అంతా చూసింది ఓ తల్లి శుక్రవాతి నువ్వెక్కడున్నావు అమ్మా నీ కొడుకు వచ్చే నీ కొడుకు ప్రాణం బాయన అని కట్నాల గడ్డలకు వచ్చింది కాలి సల్లారిన బూడిదంతే నాడు తూరుపాల పట్టింది పిల్లగాని బొక్కలన్నీ ఏరింది కాకుండా బాండవ లోపల పోసి ఊడాల మర్రి ఊడలతోటి ఉట్టి తయారు చేసి ఆ ఉట్టి లోపల పిల్లగాని బొక్కలు పెడుతున్నది ఓ తల్లులారా కన్న తల్లి తొమ్మలు పట్టుకొని అడవిలకెళ్ళి నేను ఇంటికి పోత బాబగారు ఉన్న కొడుకులు పిల్లగాని ప్రాణము తీసేరాని కన్న తల్లి ఎక్కడున్నదో ఏ ఊళ్ళో ఉన్నదో ఏ పల్లె ఉన్నదో అని అడవిలకెళ్ళి దాసి పూలవాతి ఆ అడవిలకెళ్ళి ఉరికి వస్తున్నది ఓ తల్లులారో అడవిలకెళ్ళి ఉరికి రావంగానే అడవికి పడబడి బాగానే
తల్లి కోరుతుంటే ఒత్తులు కోరుతున్నాయి, మద్దులు కోరుతున్నాయి, మద్దుల వీధి పక్షులు మరి గోలవచ్చనమ్మా. అమ్మవారు సుగ్రవతి దేవి కన్నీరు తీయంగా అందుకోలు ఉన్నది కన్న బిడ్డ వరంచోది. అమ్మ నువ్వు ఏడువకే చిన్న బాబుల దగ్గరికి పోదాము, సచ్చిండే నీ బిడ్డనుకో, బతుకున్నదే నీ కొడుకు అనుకో, చిన్న బాబుల సంగతి నేను చూస్తానన్నది వరంచోది. కాళికమ్మలో పుట్టింది, కాళికమ్మ అవతారం సగం అవతారం వరంచోది. తల్లిని తోడుకోని సుందరగిరి పట్టం తవ్వలు పట్టింది వరంచోది. అల్లల్లానే రడే చెవే కాది కొనిలో